내 하늘 진짜 템퍼 진짜 눈물 흘릴 뻔 했어요 너무 감사합니다 울컥했어요 마음이 세상에 너무 편하고 재미있었어요 제가 정말 평소에 팬이었기 때문에 방금 광고도 말씀드리고 제가 진짜 물론 저도 그렇지만서도 더 비상하시고 더 막 엄청난 활약을 기대합니다 저는 진짜 오늘 더 팬이 됐어요 진짜로 덕분에 되게 즐겁게 편안하게 해서 너무 감사합니다 그리고 목소리가 어쩌고 이쁘세요 발음도 좋으시고 영스트리트 이게 정말 아니 진짜로 컴프롬어웨이 아니 정말 어떻게 발음이 좋으세요 감사합니다 목소리가 그렇게 고우실 수가 없어요 정말 여러분 까비님들 정말 네 아 진짜 전혀 아닌데 또 예쁘게 봐주셔서 진짜 감사합니다 권은비님은 짱입니다 네 너무 달라서 너무 달라서 이별했음은 느낄 수밖에 너와 나 정말 그때는 좋았었나 봐 너와 나 정말 그때는 나 화낼 줄도 몰라 내 내 즐거워 어때 그래 그랬었지 널 사랑하기엔 세상은 나에겐 커다란 감동이었어 그 순간을 잊는다면 내가 살아온 짧은 세월은 너무나 보잘것 없어 되돌려 보려해 너를 찾으려 해 너 없이 살아도 멀쩡히 숨은 쉬겠지만 후회와 그리움만으로는 견딜 수 없어 하루도 자신이 없어 초라했대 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 초라했대